ปอเขียวเหลืองกระห้องดำนางอ้อยขมายกรอมเต้กระทานนี่มันเหม็นปอพายืงยิ้มทานนึงให้มันเหม็นปอพายืงเต้ไอ้ก็จะเย่เฮ้ยเย่ที่ทานอันนี้มันเหม็นปอพายืงอันนี้มันเหม็นปอพายืงคุณยมก็สดับตอนทานมันเหม็นปอพายืงบันเมตามันเหม็นตองระบาเวียดนามจึบยมฉลอยตกัดทานนึงเฮ้ยอันนี้มันเหม็นเจ็ดตองระบาเวียดนามได้ดำนางอ้อยห้าสับบุญจันเจียบเต้อันนี้เจียบต้องได้ดำนางอ้อยสำหรับเจียบขมายกรอมยืนขย่อมบ่บองโอนมันตอนบาน subscribe នៅ channel KK CCTV នេះសូមមេត្តាជួយចុចកណ្ដឹងហើយជួយ like ជួយ share បន្តទៅកាន់ប្រិយមិត្តរបស់យើងឲ្យបានគ្រប់គ្រប់គ្នាផងសូមអរគុណកណាអំបាញ់ព្រះអង្គបានមានសង្ឃដីកាសួរកណាថាតើបានការគ្រប់គ្រងក៏ដូចជាពិភពណាបាទដើម្បីនឹងមានកំណត់ដើម្បីប្រពលឡើងនៅពិធីនេះខ្ញុំកណាសូមឆ្លើយថាកណាបានទទួលនៅសិភោសិតមនុស្សក៏ដូចជាសិភោសិតចិនជាតិដើមបាទតាមរយៈរបស់ក្មួយតោវាងជឿងហើយកណាយកមកមើលទៅកណាឃើញថាច្បាប់តាំងពីសិភោនឹងគឺល្អមែនតែនសម្រាប់មនុស្សលោកទូទៅពិភពលោកក៏ដូចជាសម្រាប់និយាយរួមបាត់និយាយដោយឡែកគឺនៅក្នុងកម្ពុជាក្រមយើងនឹងហើយប្រទេសវៀតណាមសពថ្ងៃមានដល់ទៅ54ជនជាតិឯណោះហើយអញ្ចឹងសិទ្ធិមនុស្សនេះគឺជាសិទ្ធិមួយដែលសម្រាប់មនុស្សលោករស់រៀនមានជីវិតល្អមែនតែនបើមិនជាយើងមានផលវាសនារស់នៅក្នុងប្រទេសមួយដែលហៅថាគោរពសិទ្ធិមនុស្សដូចជាសិភោនឹងចឹងខ្ញុំជឿជាក់ថាអស់មានការរើសអើងការប្រពុយប្រកែប្រកាននៅពុជសាសក៏ដូចជាមានការមាក់ងាយគ្នាដូចជាអ្នកមានមើងងាយអ្នកក្រអ្នកចេះមើងងាយអ្នកខ្លោអ្នកធំមើងងាយអ្នកដូចជាដើមលក្ខនឹងលក្ខអញ្ចឹងអានិញចំណិចនេះមួយហើយដែលធ្វើឲ្យខ្ញុំកណាចំណាប់អារម្មណ៍ហើយខ្ញុំកណាស្រឡាញ់ណាស់អំពីសិទ្ធិមនុស្សពីប្រខ្ញុំកណាចូលចាត់អំពីអវ័យក្តីចូលចាត់ការគោរពគ្នាទៅវិញទៅមកស្មើភាពគ្នាអវ័យយើងកុំពូលឲ្យលើសហើយអវ័យក៏យើងកុំពូលឲ្យខ្វះដែរបើសិនជាខ្វះហើយវាចំណេញយើងអាចពូលបានបើសិនជាខ្វះហើយវាអន្តរាយយើងកុំពូលហើយបើសិនជាពូលលើសវាចំណេញយើងគួរពូលហើយបើថាពូលវាខ្វះយើងក៏មិនគួរពូលផងដែរនេះហើយដែលយើងចង់បានសត្វសេចក្តីសុខនៅក្នុងប្រទេសនីមួយៗហើយនិយាយចំពោះបុគ្គលនីមួយៗក៏អញ្ចឹងដែរបាទចង់បានសិទ្ធិសេរីភាពដូចតែគ្នាក្នុងការរស់រៀនមានជីវិតក្នុងសិទ្ធិចេញមកទេក្នុងសិទ្ធិធ្វើអ្វីមួយបាទហៅថាវាជំវិញនៅក្នុងសិទ្ធិហ្នឹងគឺហៅថាវាល្អមែនតើកណាហើយបើមិនទៅបែទៅសិទ្ធិចិនជាតិដើមទៀតកណាឃើញរឹតតែប្រសើរជាងបាទប្រសើរជាងសិទ្ធិមនុស្សទៅទៀតអញ្ចឹងហើយធ្វើឲ្យកណាចំណាប់អារម្មណ៍កណាមានកំណត់មួយកណាទៅបន្ទទានទៅការអីជាដើមហើយជួបពួកម៉ាក់ជួបចាស់ទុំអញ្ចឹងចិត្តតែបដូរយោបល់ហើយសូមការណែនាំពីពួកគាត់ដូចទៅឲ្យខ្ញុំនឹងនិយាយរួមមកខ្ញុំក៏បានចែកសិភោនឹងដែរខ្ញុំយកទៅបូនទៅវាងជើងនឹងទៅបន្ទទាននេះខ្ញុំច្រើនចែកហើយតែចែកទៅមានបងប្អូនចិត្តតែដឹងចិត្តតែលឺចិត្តចង់បានចិត្តតែសូមអញ្ចឹងខ្ញុំចិត្តតែយកទៅឲ្យហើយបាទតបីទៅដល់ណាខ្ញុំចេះតែយកទៅអោយគាត់អញ្ចឹងដើម្បីឲ្យគាត់មើលទៅគាត់មានការចេះដឹងគាត់មានការហៅថាឆ្លៀវវៃជាងខ្ញុំអីអញ្ចឹងហើយចាំមើលមើលទៅគាត់មើលរួចគាត់ផ្ដល់កំណត់ផ្ដល់យោបល់យ៉ាងណាមកយើងអញ្ចឹងប៉ុន្តែអ្វីដែលខ្ញុំកណាទទួលបានវិញគឺភេទភ័យខ្លាចរបស់ពួកគាត់គាត់ទទួលស្គាល់ថាសិទ្ធិនេះវាល្អប៉ុន្តែសម្រាប់តែប្រទេសដែលលោកសេរីទេសម្រាប់ប្រទេសយើងតែកុម្មុយនីសនៅក្រមការគៀបសង្កត់ឬអាណានិគមរបស់រដ្ឋាភិបាលវៀតណាមនេះគេមិនអោយយើងធ្វើទេហើយខ្ញុំមើលឃើញថាការអោយនេះវាមិនអោយមែនប៉ុន្តែអ្វីដែលខ្ញុំយោងទៅតាមសិភៅនេះគឺយើងឃើញថារដ្ឋាភិបាលវៀតណាមក៏គាត់បានស្ញេអញ្ចឹងយើងអាចនឹងយកមកប្រើប្រាស់បានចឹងយើងខ្ញុំទាំងអស់គ្នាក៏បានរួមជាកំណត់រួមជាមតិផ្ដិតឡើងដើម្បីនឹងធ្វើនៅកម្មវិធីនេះសាក់ឡមើលតើរដ្ឋាភិបាលគាត់ហាមខាត់អីអត់បើមិនចឹងគាត់ហាមខាត់យើងមិនអាចធ្វើបានទេបើមិនចឹងគេបើកសិតឲ្យយើងធ្វើនឹងហើយដែលរដ្ឋាភិបាលកំពុងតែគោរពនៅឆន្ទៈរបស់ខ្លួនដែលបាន
จอดสัญญานกนองอังกาตาปฏิเสธให้กำปองแต่ปฏิบัตินกนองประเทศเวียดนามในใจรวมในโดยใจโดยแรกคือมาไพ่มือแคทนกัมพูชากรอบเยอะให้จะไปแทรกจำในจำคอนเทียดได้ขยมจับอารมณ์คือนกนองชนามในไอจองชนามปีปอนมาไพ่ปีนี้กันหลังมาเคยประแฮเจียมาแคเจียงได้ขยมบานตะตัวดำหนึ่งมวยทารัฐปีบาเวียดนามถนัดดักน้อมบานตุชอชนอดนกนองอังกาทับยเกียตอัมพีสดอัมพีสัตมนุจริงเราเนี่ยกัดบานชนะสันหลักชนอดบานเมียงเก่าเอ้ยมวยอังกีกันหลายนี่เฮ้ยเจียมวยตนาเทียบสำหรับกนองเนียมขยมเจียปเจียปารัดเวียดนามเมียนดำกำลัดขมากรอมบาดจึงยืงตั้งออกเนี่ยก็ประตูบาดต่อไปเรียบหนึ่งจอมหนึ่งกาฮัตดอลมวยทั้งอาทิตย์หนึ่งดอกกาประปิทีนึงก็เมียนปัญหาเกิดกลางดอกสังกรมกรุษาขยมเมียนรัฐปิบาลถนักคุ้มหนึ่งถนักภูมิบานหมกดอกประตาขยมจำนวนต่างปรอกต่างใส่กระเป๋าส่วงไปให้เจียมันกรอมพิมพ์ไพ่นักบาดเคยเมียนบางปูมาจำนวนดิชาถนักสลบถนักแคดจริงกัดบานเจอหมอกได้ปันแต่กัดอัดบานจูแลกนองหลักนักกัดอันตรากรมนกคางกราวกัดอัดบานจูคางกนองประตาขยมเต้ไอ้กนองกาจูนิ่งก็กาจำเรียบสู้หนึ่งกาตัดตัวประเดี๋ยวสันตระสำหรับปีขยมต่อการพิจารณาเกิดยอดพิจารณาเมียนดำลายโดยจะถนัดดักน้ำนกกนองภูมิสระคือห้าตำเมียนกาสนสนาลจำมูลในกนิลออมเมียนแตนเฮ้ยกัดบางสู้ขยมกัดสากัดบางลือท่าทั้งไอ้แสกนี้กนองสังคมครัวซาขยมบานประชุมสมาคมไอ้มวยอ่ะกระทรวงยำจังยำทางอัตเต้มันแมนประชุมสมาคมไอ้เต้ขยมกรานแต่รุมลึกเนาขยมกรานแต่ประกาศโนกามพิธีมวยปรบโนพิธีอับอ๋อสัตว์ต่อสัตว์มนุษย์อันตรายเจียดนกนองทั้งไงดับธนูหนึ่งเฮ้ยวิสามสรับนุกนงการประชินนี้ขยมกบาลนิมันประสังจำนวนประมาณอังโจนหมอกรวมพังได้เฮ้ยมันลุกชันพังเฮ้ยมันประอังจูรวมนุกนงการประชินนี้ได้จึงก่อกฎบางส่วนขยมทาเตอร์เมียนเจงพิงโยกนงภูมินิอัดขยมทาขยมอัดบานันจูนเตเมียนเจงปันตะขยมเจงกนงมันหนักปีนักปันตะดันเจงจราขยมอัดจูนเตขยมเจงแต่พวกมากได้ขยมสกอลโนบันดาลภูมิศอกช่างง่ายจริงเมียนพิงโยจูรวมนั่งจำนวนป่าแฮเจียประมวยตัวปีสปอกแต่ปันนอกไอ้กัดก็บานซัวมกขยมเตี้ยทาตาลือโซทาขยมเมียนแจกอำนอยเมียนอัดขยมทาอัดเตเมียนอำนอยเมียนไอแจกเตขยมกรันตานี่มันลูกหมดชั้นให้เธอการไปที่หนึ่งไอ้กัดซัวจะไม่จะตุเธอไอปฏิปดาหังจังยังทำอัตเต้อัตเต้ดาเต้ขยมทัวนี่ขยมโยงตัวตามเนี่ยเสียเผาขยมกระโยชน์เสียเผาบางแห่งก่อนเอ้ยขยมปราบประทาขนมเนียมขยมเจียปเจียปารอดเวียดนามดำกำเนิดขมากร้อมเจียจันเจ็ดดำขยมเมียนหมดหนักเพียบนะขยมบานลือก็ดูจะเคยตามบันไดปอร์เมนเคยทาหรือทาถนัดดักน้ำเจียอปุกมาได้ระบายยืงกัดบานจอบชนอดเจียสมาชิกสัตว์มนุษย์อันตรายเจียดจึงกนองเนียมขยมเจียโกนเจ้ากนองเนียมขยมเจียปลปเจียปารอดขยมโตแต่ทัวกัมพูชีมวยดำไปอ้อซาโตดอลถนัดดักนำระบายยืงเฮ้ยเบอร์ตามจัดขยมยมไทยกัวนะมาเพย์มวยแคดหรือตูตังประเทศเวียดนามกนองหาซับบุญจันเจียดนี่ครบจันเจียดคือโตยกทั้งไงดับธนูนี่คือเจียสนูลเฮ้ยยังโจรวมอับอาสัตโตอมเมนฮาทำครึกกระเกรงเหม็นแต่บาดดำไปสัมแดงนกาอำนาหนึ่งกาฮาตะลึกสตัวลึกกำลังจัดบาดถนักดักนำระบาดฟังเยิ้งได้สำรับกอดบานเก่าไอ้มวยอังกีนกน้องขอสัพจิเจตนั่นคือมันเงี้ยสู้ด้วยเชียงเงี้ยเต้คือไปบาดนะบาดสำรับบานสำรับบานจะกระจอบจริงขยมทัวร์นี่ขยมเมนบำนองแต่ปันนั่งบาดหลังจึงเต้ามันกอดทาจึงครันแต่ปันนึงให้อัดเมียนอ่ำน้อยอัดไอ้ต่างอ่ะยังถ้าอัดเมียนเต้ให้ขยมก่อยบานยออายืดแดกขยมบานแจกไอ้บางโอนยืนแปะนกนองกลางเวทีนึงยอมมาจำเรียกกอดยังท่านเนี่ยขยมเมียนกำรูงปะอ่าวนึงให้
ทั้งไงแอกนี่ขยำหนังแจกทั้งไงดับธนูนี่ขยำหนังแจกบางโอนมันหนักมวยมันหนักมวยออยกัดปากเต้าบานอัดไปดอกกัดมือเต้ากัดทาอัดบานเต้ไปยำสัวจะฮัดไอ้บันอัดบานกัดทาโอ้ยดึงสัญญาอีควินความกัดมือปีปากมือมันจะอัดเมียนสัญญาอีควินความเต้อันนี้ปอคิวเรื่องกระห้องดำนางออยขมายกรอมเต้กัดทานนี่มันเมียนปอพายืงยำทานนึงให้มันเมียนปอพายืงเต้ไอ้ก็จะเยอะเฮ้ยเยอะที่ทางอันนี้มันเหม็นปอพายืงอันนี้มันเหม็นปอพายืงคุณยมก็จะตัดตอนทางมันเหม็นปอพายืงบันเมตามันเหม็นตองระบาดเวียดนามเทือกคุณยมชลอยตกกัดทางหนึ่งเฮ้ยอันนี้มันเหม็นเจียตองระบาดเวียดนามได้ดำนางไอ้ห้าสับบุญจันเจียเตอันนี้เจียตองได้ดำนางอ้อยสำหรับเจียขมากรอมยืนคุณยมเคียวเลืองกระห้องหนึ่งปีเพราะเฮ็ดเอ้คุณยมบานยอปอนี่หมดดำนางอ้อยขมากรอมปีเพราะอาณาธิบดีเวียดนามบานลบบำบัดโนอัตสัญญาณบานระบบขมายืนขยมลบจอลำปีจันเจียดเฮนึงศาสนาอ่าจึงตัวองค์กรขยมนี่ปีบาทเมียนเอาไว้มวยแดดสมกอลทางคลวนเจียขมายน่ะให้ขยมก็เมียนเลือกหลามคือเจริญพุทธมันเมียนเจริญประดับเป็นการขยมชื่อขยมตัวโจเด็กแปดนั่นขยมบานยอบานระบบขยมนี่อัตสัญญาณบานนี่ออยครูแปดไอ้ครูแปดกับบางส่วนขยมทัชเจอลูกเมียลูกเมียจันเจ็ดขมายดึงมือจันเจ็ดกึ่งไอ้ขยมก็บานเฉลยตกกอดขยมตาโอ้ลูกครูเอ้ยขยมตะโกนแท็กตะโกนกิมนิ่งสัตว์ขมายตาให้ไปสาตัวส่วนขยมตะโกนขยมขมายก็กึ่งตัววิ่งกระทาขยมมันดึงเต้ตะโกนแท็กตะโกนกิมนิ่งตะโกนพาโกเร่เมียนได้เฮ้ยสืบขยมปากหมากเจนเป็นมุขขยมยมออกกัดมือมุขขยมมาจากเจ้าขยมขมาด้วยกระบายกาดมึงจึงให้ตัวจะลามก็เรมไปนึ่งให้เกี่ยวกับห้องระบารัฐปิบาลมันแมนกับห้องระบครูแปดหรือกับห้องระบขยมเฮ้ยก็บัญชาปราบขยมแบบบางเรื่องจะบาดได้ไปปรองกอบบางได้บานปราบขยมท่านกน้องอาชีพระบักอัตสัญญาบานทำไมนึงบานบังกอบโนผู้ตะโกนระบายเยอะนกน้องนึงบานตัดสินเกียรติหรือศาสนานกน้องนึงต่างอ้อจริงเบอร์ซึ่งจะแมนแมนเฮ็ดไอ้ทั้งไงนกครูแปดก็ดักโจมาซินได้บรรเทาเวมันปัญจัยออยกัดบานดึงตาขยมนี่ขมายหรือเก่งอันนี้บานบรรจัยก็อัดเมียนเต้บานครูแปดก็ซัวขยมมาจันเจ็ดขมายหรือจันเจ็ดเก่งอาจจำเน็ตในมวยแดงขยมสอกสไตล์แมนแตนได้รัฐปิบาลก็มันดึงตะกัดเมียนบำนองอย่างนักขยมมันย่อยบรรเทาบานตัวลบจอลโนจันเจ็ดขมายศาสนาทว่าอ่อยหนักประปรามเหมือนกาพรจะลอมอันนี้คือยมจังทากาศกสดายระบบความขยมเฮ้ยก็กากำห้องอ่ะตั้งนึงคือเหมือนขยมหรือกรุแปดอันนี้กำห้องนเรือรัฐปิบาลกนาเฮ้ยกนาจังรีบรับบันเทมเตียดไปแล้วย่ออ่านึงเกขยมส่วนจังจึงทั้งอาแสงนี่ขยมอาใจกับบาปอนปากบานอัดกฐาอัดบานยมทับเบอร์อัดบานบานในข้อกฐาอัดข้อยมทับเบอร์อัดข้อขยมตรงใจใจกับบาปอนปากกระทำอดอ่อยบานอดอ่อยปากเตยิ่งถ้าเบอร์อดอ่อยปากบานเนธาอ่าวนี่เวียข้อให้เบอร์ข้อแล้วสมเมตตาทเวกับนัดแทกหยอกเจาะยมหนึ่งประกาศจูนเบอร์สัญญาเวียข้อให้เบอร์สัญญามันข้อยมสมจะบ้าทัดทั้งไอ้แสงนึงยมจมเรียบปรับตามตรังทั้งไอ้แสงนั้นยมหนังใจก่อบางโอนปากให้กระทานในเรื่องระบาดขยมจึงกัดดาเจงเต่ากนากัดดาเจงดาปีทั้งไอ้แสงยิ่งขยมบานเรียบจอมการไปที่ปีเลยยิ่งกำปองแต่จับประเดิมการปฏิกรุบจงเจียจำเรียงรำลึกปีวีระสมณะวีระบุรุษขมายืนนั้นก็ผูกกระจูหมดดอลเมียนคังตุรตอกบาดคังซาปรเมียนตุรตอกนั้นเกยยอมกรรมราหมกทอดหมกอิจฉาดำเคยบางโอนก็รัดมหาขยมขยมเป็นนกขยมเอากำลังเป๊กมารอบใบมาจานหกบรรดาซ้อนต่อไปบางโอนมหาขยมขยมก็ดักจานเจาะเจนเต้าขยมมันอ่อยทอดปีพร้อมนจะบาปนประเทศเวียดนามเบอร์ซึ่งจะรับทับปีบาลหมดดอลกันแรงหรือปตาระบาดปเจียปารอดคือโตรแต่เมียนกาส้มอนญาตปีประจาปตาตึกเมียนสัตถอดปันแต่ผูกกัดคือหมดทอดโดยเฮาทับมือจะบาปหรือสำอางโดยเลยผูกกัดคือเจียหนักแจ็ดึงหนักเมียนบันตระสักเมียนอ่ำนายกัดจังทั่วไอทั่วตามจัดขยมสอบสดายนะได้ผูกกัดเจียหนักแจ็ดึงให้เจียหนักถนักดักน้อมมันกลัวทั่วกำรู้ข้อจะของจึงได้ทั่วนี่ทั่วอ่ะพวกยังเรียนตามได้ก
กูนะพวกกัดเวอร์อ่อสำหรับโอ้ยเวอร์อ่อซ้อมสอบตัวตามจะมาสำหรับโอ้ยโดยเฉพาะมนุษย์ละงงโดยเฉพาะพวกขยมจึงดำใบเมื่อเฮยนั่งเรียนตามปันแต่สกสดายพวกกัดหนักแจหนักเมียนอำนาจเมียนสัตว์ได้จะเป็นลูกจะบาปหนักการจะบาปจีจอนจะบาปเวอร์อย่างนั้นขยมมือเคยขยมสกสดายเมียนแต่ไอ้ขยมก็ห้ามมันอ่อยทอดทอดหลังจึงก็กัดฉบทอดไอ้กัดทางจึงกัดจะพวกกัดจังจูบขยมดำใบจอยหาตาพิเพี้ยซ่ากันเนี่ยมันเต๊ะไอ้ขยมก็อ้อยสัตว์กัดจืนกัดจูดปตาไอ้อ้อยสัตว์กัดหาเราทั่วกาขยมมาสไรไอ้กัดมึนนั่งกัดทั่วกาขยมกัดตามสมานญาติขยมถ้าอ้อยหนักการกรรมราในทอดไอ้ขยมก็มันห้ามขัดได้เบอร์สินจะกัดบานส้มบานในตะกัดยอลจะบาปกัดกรบจะบาปกัดกลมกลมปงแต่กรบไอ้ขยมก็บานเฉลยปราบกัดนั่นแต่มันกูเอาลูกทั่วจริงเต๊ะปีเพราะทั้งงานนี้คือเจ็บทั้งงานมวยเลิกไปพบโลกในใจรวมในใจหลายประเทศเวียดนามមានរួមចំណែកនៅក្នុងសិទ្ធិមនុស្សនេះដែរហេតុអីអស់លោកមិនគោរពសិទ្ធិមនុស្សបែរចាំមកបំលុបសិទ្ធិមនុស្សអញ្ចឹងបើលោកធ្វើអញ្ចឹងខ្ញុំមិនអាចទទួលយកបានបាទហើយកាត់កងវល់ខ្ញុំហើយខ្ញុំក៏និយាយរួមខ្ញុំក៏យកងវល់កាត់ដែរពីព្រមមនុស្សខ្ញុំចាត់ប្រចាកដែរខ្ញុំអត់កដៅដែរបន្តែអ្វីដែលធ្វើខុសខ្ញុំចូលចាត់តែនិយាយចំចំអញ្ចឹងមកអញ្ចឹងក៏ខ្ញុំអនុញ្ញាតឲ្យកាត់ថតដល់ពេលកាត់ចូលមកកាត់ថតហើយកាត់ក៏ធ្វើការខ្ញុំនិយាយពីអំពីកំណត់ហេតុរបស់គាត់ហ្នឹងក៏សរសេរពរៀងស្រាប់ហើយចាប់តែមកកាត់ចម្លងយកចែកផ្លូវការតែម្ដងដល់ពេលកាត់ចម្លងរួចចម្លងណាក់ចម្លងគឺចម្លងណាក់សួរខ្ញុំចម្លើយខ្ញុំគឺសួរហើយឲ្យខ្ញុំឆ្លើយតាក់សំណួរសួរខ្ញុំថាតើខ្ញុំធ្វើនេះធ្វើដើម្បីអ្វីហើយមានតង់អីទៅដល់ពី3មកដាក់នេះវាមានបំណងអីខ្លះធ្វើអញ្ចឹងខុសច្បាប់អីអញ្ចឹងណាគាត់និយាយមកចោលហើយកាត់ចោលខ្ញុំក៏សូមឆ្លើយតបទៅតាមសំណួររបស់គាត់ខ្ញុំថានឹងហើយអ្វីដែលខ្ញុំធ្វើនឹងខ្ញុំក៏មានបំណងអីក្រៅពីចង់ឲ្យបងប្អូនខ្មែរកម្ពុជាក្រមយើងនឹងគាត់បានយល់អំពីសិទ្ធិមនុស្សបាទឲ្យគាត់បានយល់អំពីសិទ្ធិមនុស្សដើម្បីគាត់រស់នៅក្នុងសង្គមមួយដ៏ល្អពីប្រុសមនុស្សយើងដែលមិនគោរពគ្នាទៅវិញទៅមកទេគឺវាមានបញ្ហាអាក្រក់ខ្លាំងនៅក្នុងសង្គមហើយខ្ញុំមើលឃើញថាសិទ្ធិមនុស្សនឹងហេតុម៉េចខ្ញុំថាល្អខ្ញុំថាទាំងខ្ញុំទាំងបងប្អូនទាំងអស់ជាប្រជាបរតបើសិនជាយល់អំពីសិទ្ធិមនុស្សយើងរស់មិនចេះលោភាមិនចេះចង់បានមិនចេះឆ្នេះនេះមិនចេះមើលងាយគ្នាតែចេះឲ្យតម្លៃគ្នាហើយស្រឡាញ់គ្នាសាមគ្គីគ្នាអានេះវាត្រូវនៅក្នុងហៅថាគោលការណ៍របស់តក្កនឹងរតកំពុងតែលើកឡើងឲ្យ54ចន្ទជាតិជាបងជាប្អូនកុំឲ្យបែកបាក់សាមគ្គីគ្នាកុំឲ្យចែកថោកគ្នាឲ្យមានការសាមគ្គីអីចឹងចង់ចឹងអានេះថានេះវាជាកិច្ចការមួយដ៏ល្អដែលខ្ញុំចង់បានហើយវាសមស្របទៅនឹងសិទ្ធិមនុស្សបាទអានេះដែលខ្ញុំបាននិយាយឆ្លើយតបទៅពួកគាត់ហើយគាត់សួរចាតំខៀវលឿងក្ហមក្នុងអាវខ្ញុំគាត់មិនថាតំគាត់ថាប៉អីខៀវលឿងក្ហមនេះវាតំណាងអីហើយខ្ញុំក៏និយាយហើយនិយាយទៀតបាទដល់ពេលគាត់សួរអញ្ចឹងខ្ញុំក៏រំលឹកមកសារទៀតខ្ញុំថានឹងហើយដែលតំណាងឲ្យខ្មែរក្រមហើយដល់ផែនទីខ្មែរក្រមនេះគឺមាន21ខេត្តដែលទឹកដីរបស់ខ្មែរក្រមខ្ញុំបញ្ជាក់ប្រាប់គាត់ចឹងប៉ុន្តែមិនមែនក្នុងការដែលទៀមទាត់ទឹកដីទេដាក់ផែនទីនេះមិនមែនក្នុងលក្ខណៈខ្ញុំទៀមទាត់ទឹកដីទេខ្ញុំចង់បញ្ជាក់ឲ្យបងប្អូនដឹងថាខ្មែរយើងដែលរស់នៅក្នុងកម្ពុជាក្រមនេះមាន21ខេត្តអញ្ចឹងបងប្អូនប្រជាបរតខ្មែរទាំង21ខេត្តនេះគួរចំណាប់អារម្មណ៍គួរសិក្សារៀនសូត្រយល់ច្បាស់យើងសកលច្បាស់យើងសកលសិទ្ធិយើងរស់នៅក្នុងនាមជាប្រជាបរតវៀតណាមដ៏ល្អក៏មានអ្វីមួយហៅថាគួរឲ្យយើងហៅថាហើយខ្លាចកំណត់បែងចែកពូជសាសឬមួយយើងមើងងាយអ្នកមានអ្នកក្រអ្នកចេះអ្នកដឹងអីគឺអ្នកលងងអីគឺហើយនិយាយមកម៉ាត់ថាសិទ្ធនេះគឺវាល្អមែនតើវាស្មើត្រឹមហ្មងក៏មានអោយលឹមមិនអោយខ្វះអានេះមួយដែលយើងគួរចំណាប់អារម្មណ៍គួររៀនគួរដឹងទាំងអស់គ្នាបាទហើយនិយាយអំពីអក្សរក៏សួរថាចេះអក្សរដាក់តាមបែបគាត់មិនចេះអក្សរខ្មែរហើយខ្ញុំក៏អានពីប្រកាសពួកគាត់មិនមែនមិនចេះតែគាត់ចេះលឺខ្ញុំទៀតប៉ុន្តែគាត់ចង់អោយខ្ញុំនឹងប្រកបមើលចេះមិនមែនចង់អោយខ្ញុំអានគាត់ដឹងខ្ញុំចេះអក្សរដែរហ្នឹងអញ្ចឹងខ្ញុំក៏ប្រកបឲ្យគាត់ស្ដាប់ទៅបាទថានឹងហើយជាអក្សរដាក់ថាខ្មែរក្រមប្រពៃទិវាសិទ្ធិមនុស្សអន្តរជាតិថ្ងៃ10ធ្នូ2022ខែ10ធ្នូ1948គឺគម្រប44ឆ្នាំ74ឆ្នាំគម្រប74ឆ្នាំនៅក្នុងឆ្នាំហ្នឹងបាទកណាសូមអរគុណអញ្ចឹងទៅគាត់គាត់ថាអញ្ចឹងគាត់មិនអោយប៉ាក់ទេឥឡូវនេះគាត់ត្រូវតែអោយខ្ញុំនេះដោះអាវយឺតបងអូនកំពុងប៉ាក់ហ្នឹងយកទៅប្រកល់ឲ្យគាត់ទាំងអស់ហើយនឹងដោះតង់ដោះអីប្រកល់ឲ្យគាត់ខ្ញុំថាខ្ញុំដោះអោយបានប៉ុន្តែមានលក្ខខណ្ឌបើសិនជាអោលោកថាមិនខុសខ្ញុំមិនដោះអោយឥឡូវអោលោក
จังบานยอตัววิ่งนี่บานในตะเข้าก็ท้าเวมันสลับจับยำท่าเราจริงยำประมูลอ่อยปันแต่จูเอทัวกับนาแทดตัวเสียอ่อยจับละตาลูกเองใช่ไหมไอ้โนไอ้นาทัวตะโกทัวกลางเงียไอ้สนักเงียประมาณตัวเสียจูอ๋อให้จูรวมนี่เงียประมาณนักใช่ไหมไอ้ตัวเสียอ๋อเฮ้ยสิ่งเงียรอดกันเนี้ยบอตรายอตรารอมังมันเงียยอตราตรางอปาตราก็ปีนั้นได้ยอตรารอมังอ๋อขยำส้มมาสันลักให้ลูกเองการมาสันลักได้ขยำก็ตัวสปาร์ขยำสิ่งเงียลูกเองให้ขยำได้ยอต่างอ้าประกาศลูกเองต่างอ้ายังมันเป็นช่างมันจำตายเต้ยยังส้มตากำนัดแท้เท่าตัดเบี้ยบางนั่นตามมาสันหลักก่อนไอ้กระสือจะหยดเพื่อไอ้จะบาปเกมันอาจอ่อยยืงเต้ยมันอาจฮะปานนี้ตามมันอ่อยกระดักกำนัดแท้เต้ยบอกขย่มคือกระเมนจะบาปน่าอ่อยขย่มเต้ยคือรัดเกดักซาตุกไอ้จำท่าอัดเต้ยขย่มเป็นจริงขย่มมันอ่อยบ่มันอ่อยขย่มขย่มมันอ่อยขย่มยอกำนัดแท้มาสันหลักนึงเมียนตราเมียนสิงเย่ตรมเต้าดำไปขย่มลามโตมาชิมฮานอยดำไปขย่มโจตัวถนักดักน้ำที่เอาปุกมาได้ทมๆนี่ยังสัวกัดมาเต้ยยังขยำทัวนี่เหมือนข้ออัดบ่ซึ่งข้ออันนี้งานมุกงานกระยำแหลงแห่งไหนเรื่องทัวนี่ใหญ่ปรับตังยังจะโกนเจ้านี่ก็เป็นประชังจำตาเอาปุกมาได้บ้านเต้ยไอ้บ่ซึ่งจำมันข้อเต้ยอันนี้ขยำกึศเสียงเจ้าขยำปรับตังมันซึ่งแต่โจตหันน้อยแต่ขยำโจตดอลองการสุดมนุษย์นกเรนกอที่น่ะให้ขยำท้ายขยำทัวบ้านน่ะขยำตาเห็นท้ายขยำเห็นทัวปีพร้อมขยำเห็นไอ้บ่ขยำใหญ่เป็นแจกแพ็กนี้มันแมนกระนองการสำลักปีพร้อมหนักหนามันดึงทักยำเกียมนุละงองปันแต่ปรับท่ามนุละงองนั้นมันต่อจะดักโนเมนวิธีมวยท่าตาตาเห็นเทวให้เห็นท่าให้คือตัวตาอนาวัตให้จังดึงนะจังสาวจะเอาจะบ้านแล้วนะดำไปกำอ้อยขยำทั้งไงกระร้อยขยำบำเพ็ญจะบ้านขยำเทวข้อเสียดเราได้ขยำใหญ่ปรับตรังบางเปลวแล้วนี่กำปุ่งตังกีจางเบอร์เส้นจะขยำข้อยำเชื่อท่ารัดหนึ่งเชื่อยำลังตะทัวกาให้ยำจังปานเชื่อยำนะเบอร์เส้นจะขยำข้อปันแต่กระนองการเชื่อขยำสมนำปอปีนี้ขยำกำปองในแย่ขยำเชื่อท่ารับตาปีป้าก็กำปองสตาร์กำปองแต่มือทั้งได้มาเทวบาลจูรวมได้ส้มเมตตาต่อเสกหรือคัดอันเชื่อขยำเมตตาดักเอาบาสต์ขยำเข้าไอ้บาสต์เอาดึงกำห้องไปขยำเต่าให้เบอร์ซินตะกมดักกันลองหลักกันนะฮะแต่ส้มจูบซัวปีหน้าปีนอเรื่องมาจำนวนเมียนแปดปอนแตกตื่นอีจังขยำมันดึงกำห้องไอ้ให้ขยำมันเต่าเต้เอาเราเอาขยำดึงกำห้องจะบ้านละยังโตจูแต่ใส่เรื่องแต่มาดามให้ในยัยกันเนี้ยข้อรู้เต้าอันนั้นเวียสรวดกันองกาตัวกาเนื่องตามกนาสมนมปอดอรัฐพิบาลเบอร์เซนจามียนจริงขยำกนาให้ขยำกนาสมันต่อเทียดจึงการเมธีนั้นก็ยึงบานตำนาการลุ่นขยำบางปูนกระเท้าเจงตกกระดาไปปรากฏจังอ้อยขยำแมนมาเตยบบันทึกการเมธีในการตาซีมองจิโรโตให้บางปูนก็สมุดคำปอเทียดขยำก็รักเต่าขยำก็ส้มตัวก็อ้อยก็กีจามขยำมาแพร่เต่าให้กระนองกาจามขยำนึงขยำกับบานอ้อยบางปูนเดียบเจ็ดสปอกตกตังเดียบปลายมาหกไอจึงสตัวผูกกัดให้ผูกกัดอัดโนหกกัดประมูลกระดาษสนามกัดเจงเต่าปัจจัยขยำส้มบรรจากระนองกากระดาษสนามได้กัดเธอกับนอทแทนนึงคือกัดเธอข้อผิดกาพืชกัดท่าไปมาเซลกัดมาสู้ขยำท่ากรองแต่มันหลบชั้นเนี่ยอัดเธอไอเต้ปัจจัยงานนี้ขยำแบบจะเจนพี่เยี่ยมมอเจริญเออเมียนลำตองเมียนแปะเอาแปะไอ้กรุบซับต่างอ๋อขยำเทวนี่คือยำปันในถ้าขยำมนุษย์ขยำเหมือนพืชขยำกระหอกขยำสัวตะไวขยำสัวจะเอาลูกเป็นจามอาจเป็นภาษาขยำใหญ่ทำไปขยำใหญ่จึงเอาลูกทั้งงานนี่เอาลูกมาเทวกำนัดแทสแปลจะบาดตายตัวจะขนองตายนี่ขยำมันกรุบเอาลูกตะไบเอากระลูกจำหน้านากระดอยเอาลูกถนักเงี้ยปะปันนากระดอยเอาลูกจังแจ๊จังดึงโน่นก็ต้องจับปะปันนากระดอยขยำมันกรุบเอาลูกจะได้แทสมนุษย์ขยำจึงกระทบแต่มนุษย์เธอเต่ามันท่าตุ้ยมันท่าเขมรมันท่าจ้าไอ้ก็มันท่าหนักละงองหรือหนักใจอ๋อแต่หนักนัดทวดเราเนี่ยเราคือขยำกระทบนี่คือมนุษย์ขยำคือการกู้จำเฮาจะบาดหลานเจงให้อารมณ์โน่นหนังจะบาดเด็กหนังจะบาดทวดการหนังจะบาดแปรจะทวดบาดได้กระดาษตัวช่างได้จริงขยำมันอาจจะตัวหยอกบานอารมณ์นั้นทวดกำนัดแพ้ในตัวทวดมอเราโดยจะขยำจำลายเป็นมาสั่งอารมณ์มันดึงขยำทอดเอาอัดปันเต้ขยำบานตัวยอมมาปังหันอารมณ์ส่วนเจ้าหนุ่มสำแดงกาเพียบสมัครรังระบาดขยำจำปองอาลูกปปันนาเสียดอาลูกอัดขึ้นหนุ่มบางอาแต่อาลูกก็อัดดึงได้ปันแต่ขยำย่อบางหันอาลูกดำใบไอ้ดำใบขยำส้มซัวบรรจักนะอายประปรานหรืออัดแบบจะทำงานนี้อาลูกหมดเสียกำนัดแทบขยำตัวใหญ่ข้อปีกาปิดให้ขยำตัวสกอร์ขยำใหญ่ข้อปีกาปิดตะมวยจำหนักได้ขยำแทบขยำมันประสังแต่ปมใบอังปันแต่ประสังมันหมอดับปมบวนอังอันนี้ขยำก็เมียนสตัวกับพ่อกันหลายนิดเดียวปานสตัวกับพ่อถ้าขยำกันหลายนิดมัวได้ขยำในใจมันเปิดตรังในกำรวงกายขยำมันจะปมไปได้
ดาวให้ได้คุณนกกำแรงนวัดตนุมเซกประอังมันหมอมาอังเซียเวียตัวจะปั่มบวนเนาะอันนี้ไงยมก็สารเพียบกันไรนี่ได้ยมนี่ยนี่ยมันเปิดให้ดาวจำนายแอพงเยวิ้งคือยมนี่ยจะตีปั่มมวยตัวปั่มพื้นสปอกปั่นแต่บางโอนโจรู้เดี๋ยวมันดาวตัวดาวปั่มมวยปั่มพื้นสปอกแต่ไปให้จะบวนหรือปรามสปอกแต่ปั่นนะบ่าวบางโอนมันตอนบาน subscribe ใน channel KK CCTV นี้สมัยตาช่วยใจกันดังเฮ้ยช่วยไลค์ช่วยแชร์บรรทอนตะการประยมิตรบ่อยยังบานกรุบกรุบในพองส้มออกกุน